สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันที่ 17 เห็นอยู่นี่ตาบรรทัดเด้อค่ะเอฟซี เอฟซีตาบรรทัดเป็นจังใดแน่ค่ะ วันที่ 15 440 เนาะค่ะ บนสามตัวออกไป 64 ล่าง ของตาบรรทัดเข้าไป 6 ตัวเดียววิ่งรูดเพิ่นเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ แนวทางเพิ่นบ่เดิน สองตัวบ่เข้าเนาะ สองตัวไม่มา กราบขอโทษขออภัยแทนเพิ่นหลายๆ ค่ะ วันที่ 12 เพิ่นก็เข้าไปอยู่เนาะ 64 46 วันที่ 15 หลุดไปค่ะ สองตัว สองตัวมาหนึ่งตัวเนาะค่ะ มาแต่วิ่งรูด 6 ตัวเดียวล่าง ขออภัยแทนตาบรรทัดหลายๆ ค่ะ แนวทางใหม่ของเพิ่นมาแล้วพี่น้อง ไผจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ไปต่อกับตาบรรทัดเนาะ เอฟซีเพิ่น มาไปลุ้นกันใหม่ค่ะ วิ่งรูดค่ะ ตาบรรทัดให้มา 3 กับ 7 ค่ะ 3 กับ 7 สองตัวสี่หางค่ะ 35 36 71 72 เบิ้ลค่ะ 33 77 สามตัวค่ะ 736 371 735 วิ่งรูดค่ะ สองตัว เด่นท่อกัน 3 กับ 7 วิ่งรูด เด่นเท่ากัน วงกลมให้ถึงสองตัวค่ะ 35 กับ 71 ค่ะ ตาบรรทัดเน้นให้ สองหางสองตัวเนาะค่ะ 35 กับ 71 สามตัวค่ะ เพิ่นเน้นให้หางเดียว 735 แนวทางตาบรรทัดมื้อแลงลาวพัฒนาค่ะพี่น้อง ไผจะลุ้นต่อไปใหม่กับตาบรรทัด เอฟซีเพิ่น กราบขอบบุญขอบคุณเอฟซีผู้เพิ่นติดตามเนาะค่ะ ติดตามเข้ามา ทางช่องของเจ๊ตาพารวย แนวทางของตาบรรทัดค่ะ เอฟซีผู้ใจดีเนาะค่ะ เข้ามารับชมรับฟังอยู่ตลอดเนาะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วมาไปต่อค่ะ แคปหน้าจอแล้วไปต่อ แคปไว้ลุ้นกันมื้อแลงเนาะค่ะ เป็นมื้อใหม่แล้ว วันพุธ วันที่ 17 เนาะค่ะ ของตาบรรทัด ต่อไปค่ะ ต่อไปเป็นของไผ ต่อไปค่ะ คลิปนี้สามเซียนดังคือเก่าค่ะ สามเซียนในคลิปนี้เหมือนเดิม ตาบรรทัด คุณยายใจดีกับเจ๊อุ๋ยค่ะ เอฟซีจ้องมองไผไว้อยู่ในใจเนาะ อยู่ในใจ มักแนวทางของผู้ใด ชอบของผู้ใด เคยตามของผู้ใดก็เตรียมแคปหน้าจอ รับชมรับฟังไปด้วยกันเนาะค่ะ 440 ค่ะ สามตัวบน คุณยายใจดี 64 ค่ะ ล่าง 15 ที่ผ่านมาหลุดไปค่ะพี่น้อง หลุดแล้วหลุดเลยเนาะ ชัดเจน วันที่ 12 เพิ่นเข้าไปอยู่ค่ะ 54 ให้เบิ่งสองงวดค่ะ ประวัติคุณยายใจดีก็เข้าไปงวดหนึ่งเนาะพี่น้อง เข้าไปหนึ่งงวด สองงวด แล้วมันหลุดวันที่ 15 ค่ะ ของคุณยายใจดีหลุดไป กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ ขอโทษขออภัยหลายๆ ค่ะ แทนเพิ่น แทนคุณยายใจดีเนาะค่ะ เฮามาไปใหม่ค่ะ ไปใหม่ เพิ่นให้มาแล้วแนวทางใหม่ มามื้อนี้ค่ะ ไปต่อกัน ลุ้นใหม่ เป็นวันใหม่แล้วเด้พี่น้อง มื้อใหม่แล้วเด้ วันใหม่ วิ่งรูดค่ะ คุณยายให้มา 5 กับ 3 สองตัวค่ะ สี่หาง 58 59 36 37 เบิ้ลค่ะ 55 กับ 33 สามตัวค่ะ สามหาง 536 359 358 วิ่งรูดค่ะ 5 กับ 3 วิ่งรูด 5 กับ 3 เด่นท่อกัน วงกลมให้ท่อกันเนาะค่ะ คุณยายใจดี 5 กับ 3 สองตัวค่ะ 58 กับ 37 เน้นสองหางสองตัวเนาะค่ะ สองตัวสองหาง เพิ่นเน้นให้คุณยายใจดี สามตัวค่ะ มีหนึ่งหาง คุณยายเน้นให้ 359 ค่ะ สามตัวเน้นให้ 359 หางเดียวค่ะ ใครจะตามต่อกับคุณยายใจดี เตรียมแคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง แคปหน้าจอไว้ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเจตาอยู่ตลอดเนาะ กราบขอบพระคุณหลายๆ สำหรับแนวทางเนาะค่ะ เพราะว่าจะเข้าจะหลุด หลุดไปเจตาก็เป็นกำลังใจให้คือเก่าค่ะ แล้วก็เป็นกำลังใจให้ FC เนาะค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ผู้เพิ่นเข้ามารับชมรับฟัง มากดติดตามเนาะค่ะ มากดติดตาม กราบขอบบุญขอบคุณหลายๆ สระอุบ่ใส่พี่น้องเอ้ย ขออภัยหลายๆ ผิดพลาดเขียนไปแล้วก็เว้าไป มีผิดมีพลาดก็กราบงามๆ ขออภัย FC ทุกท่านเนาะค่ะ อย่าถืออย่าซาเนาะ มีอ่านผิดอ่านถูก เขียนผิดเขียนถูกเป็นบางครั้งเนาะพี่น้อง FC มีแต่ผู้ใจดีดอก เพิ่นเข้ามา บ่เป็นหยังดอกเจตา ว่าซั่น กราบขอบบุญขอบคุณหลายๆ ค่ะ มาไปต่อค่ะ ไปต่อกับเจ๊อุ๋ย เจ๊อุ๋ยของเพิ่นก็หลุดไปเด้อค่ะ ขอโทษขออภัย FC แทนเพิ่น เจ๊อุ๋ยก็หลุดไป 440 เนาะค่ะ วันที่ 15 ที่ผ่านมา สามตัวบน 64 ล่างค่ะ มาเบิ่งประวัติวันที่ 12 ที่ผ่านมา หลุดสองงวดเลยค่ะพี่น้อง เจ๊อุ๋ยหลุดแล้วหลุดเลยเนาะ กราบขอโทษขออภัยหลายๆ ค่ะ แทนเจ๊อุ๋ยเนาะ ขออภัย FC FC ผู้เพิ่นมาติดตาม เข้ามารับชมรับฟังเนาะค่ะ รับชมรับฟังหลุดไป ถ้าลุ้นถ้าหยังถ้าเบิ่งก็หลุดบ่ FC เลขไอ้แนวทางของเจ๊อุ๋ยหลุดเนาะพี่น้อง เลขหลุดหัวเซยบ่เจตาเจ้าว่าติ บ่ต้องซีเรียสดอกเนาะพี่น้อง เฮา FC พี่น้องป้องปาย ชอบแนวทาง รับชมรับฟัง มีเข้ามีหลุดเนาะพี่น้อง หัวไปแน่ หัวเราะวันละนิดจิตแจ่มใสแล้วเนาะพี่น้องว่าบ่ เจ๊อุ๋ยค่ะ ลาวพัฒนาวิ่งรูด 6 กับ 3 ค่ะ เพิ่นให้มาใหม่แล้วต่อตัวพี่น้อง แนวทางใหม่ สองตัวสี่หางค่ะ 64 63 35 34 เบิ้ลเพิ่น 66 กับ 33 ค่ะ สามตัวนี่สองหาง 635 364 ค่ะ วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 3 วงกลมให้ทั้งสองตัวเด้อค่ะ เน้นเด่นท่อกันค่ะ 6 กับ 3 เด่นเท่ากัน สองตัวค่ะ เน้นให้ 64 กับ 35 เน้นให้สองหางค่ะ เน้นสองหาง 64 กับ 35 สามตัวค่ะ สามตัว 635 เน้น 635 364 ค่ะ เอาพี่น้องพิจารณา FC ไผจะตามต่อของเจ๊อุ๋ย แคปหน้าจอเนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่งมื้อแลง ชอบกะจัด ขัดกะผ่านเนาะค่ะ FC ของเจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยค่ะ ที่ให้แนวทางมาวางทางช่องคือเก่าเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางของเจ๊อุ๋ย มื้อแลงวันที่ 17 มื้อใหม่เฮาก็ไปต่อเนาะพี่น้อง คลิปนี้โชคดี ขอให้โชคดีกันทุกคนค่ะ โชคดีกับลาวพัฒนา 2 ทุ่มครึ่งค่ะ แคปหน้าจอแล้ว โชคดีเนาะพี่น้อง มื้อนี้ให้มีความสุขค่ะ ให้มีความสุข สุขภาพแข็งแรงกันทุกคน สุขภาพมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ